జై శ్రీమన్నారాయణ. జై జై శ్రీమన్నారాయణ. ఈరోజు మనం ఈ ఆళ్వార్ల దివ్య చరిత్రలో అతి ముఖ్యమైన ఆళ్వారు గురించి తెలుసుకుంటున్నాం అన్నమాట. ఎంత ముఖ్యమంటే ఆయన కంటే ముందు 5 ఆళ్వార్లు భూమి మీదకి వచ్చారు. ఆయన తర్వాత 6 ఆళ్వార్లు భూమి మీదకి వచ్చారు. కానీ వీరు చేసిన రచనల ఆధారంగా, పాశురాల ఆధారంగా మాత్రమే వారి యొక్క రచనలు జరిగాయి. అంటే ముందుగా వచ్చినటువంటి ఆళ్వార్ల 5 యొక్క రచనలు, తర్వాత వచ్చిన 6 ఆళ్వార్ల యొక్క రచనలు అన్నీ కూడా ముఖ్యమైన భూమికి ఎక్కడ ఉంది? వీరు చేసిన రచనలోనే ఉంది. అంత ప్రధానమైన ఆళ్వారు. అందుకనే ఆళ్వార్ల మొత్తాన్ని కూడా అంగాలుగా అభివర్ణిస్తే ఈయనని ఆ అంగాలు ధరించి అంగిగా అభివర్ణిస్తారు. అటువంటి ఆళ్వారు ఎవరో కాదు, నమ్మాళ్వార్. ఆ నమ్మాళ్వారి యొక్క జీవిత లీలా విశేషాలు చాలా విచిత్రంగా ఉంటాయి. ఆ జీవిత విశేషాల గురించి ఈరోజు మనం తెలుసుకునే ప్రయత్నం చేస్తున్నాం. ఈ నమ్మాళ్వారు మనకి ఎక్కడ జన్మించారో తెలుసా? పాండ్య దేశంలో తామ్రపర్ణి నదీ తీరంలో కురుకాపరి అనే గ్రామంలో జన్మించారు. అయితే ఆ కురుకాపరి గ్రామాన్ని ద్వాపరయుగంలో కౌరవులు పరిపాలించేవాళ్ళు. ఆ గ్రామంలో మనకి శూద్ర కులంలో ఉన్నటువంటి కారి నాదనాయకమ్మ అనే దంపతులకి వీరు జన్మించారు. ఎప్పుడు? కలియుగం ప్రారంభమైనటువంటి 43వ రోజు మాత్రమే ఈయన జన్మించడం జరిగింది. ఆ జననం కూడా చాలా విచిత్రంగా జరిగింది. ఎలా జరిగిందో తెలుసా? ఈ కారి నాదనాయకమ్మలకి ఏంటంటే సంతానం లేక ఆ ఊరు గ్రామంలో ఉన్నటువంటి భగవంతుడి దగ్గరికి వెళ్ళి ప్రార్థించేవాళ్ళు. ఆ ప్రార్థించడం వల్ల భగవంతుడి యొక్క మనస్సు కరిగేమో విశ్వక్సేనుల అంశతో కలియుగం ప్రారంభమైనటువంటి 43వ రోజున, అంటే ప్రమదీనామ సంవత్సరం వైశాఖ మాసం విశాఖ నక్షత్రం శుక్లపక్ష చతుర్దశి శుక్రవారం రోజున ఒక మగబిడ్డ జన్మించారు. ఆయన ఎవరో తెలుసా? ఈ నమ్మాళ్వారే. అయితే అందరి బిడ్డలా కాకుండా ఈయన ప్రత్యేకంగా జన్మించారు. ఎలా? అందరి బిడ్డలు కూడా పుట్టిన తర్వాత ఏడుస్తారు. ఏడ్చి కాసేపు తర్వాత ఏంటి? తల్లి తన పాలిస్తే ఆ పాలను తాగుతారు. తర్వాత కళ్ళు తెరుస్తారు. తర్వాత ఏం చేస్తారు? కొంచెం అటు ఇటు బొర్లుతారు. తర్వాత మంచిగా కూర్చుంటారు, నించుంటారు, నడుస్తుంటారు. ఇలా మన జన్మలోనే జరుగుతుంటుంది. కానీ ఈ బిడ్డ అలా కాదు. పుట్టిన తర్వాత కనీసం కళ్ళు కూడా తెరవట్లేదు, ఏడవట్లేదు. ఆయన ఎంత విచిత్రమైన మాయ చేశారో తెలుసా? ఆయన పుట్టేటప్పుడే మనందరం కూడా తల్లి కడుపులో ఉన్నప్పుడు మనకి పూర్వజన్మలో స్మృతులన్నీ గుర్తొస్తుంటాయి. మనం మహాజ్ఞానుల్లా ఉంటాం. అలాంటి జ్ఞానం మనకి ఎక్కడ ఉండిపోతుందని చెప్పేసి మనకేంటంటే శట అనే వాయువు మన దగ్గరికి ఆవరిస్తుంది. అది ఎప్పుడైతే ఆవరిస్తుందో అప్పుడు మన యొక్క జ్ఞానం మొత్తం కూడా పోతుంది. ఈ భూమి మీద జ్ఞానం మాత్రమే మనం మిగులుతుంది. అయితే ఆ నమ్మాళ్వారి దగ్గరకు కూడా, ఆ బాలరూపంలో ఉన్న నమ్మాళ్వారి దగ్గరికి ఆ శట అనే వాయువు వచ్చింది. వచ్చినప్పుడు దాన్ని ఒక్కసారిగా హూంకరించి కోపించారు. కోపించడంతో ఆ శట అనే వాయువు ఆయన దగ్గర రాలేదు. అందుకని చెప్పి ఆయన ఏడవలేదు. అయితే అందుకని చెప్పేసి ఆయన ఏం చేశారు? ఎప్పుడు కూడా స్వామిని లోపల నిరంతరం జపం చేస్తూ ఉన్నారు. అదే జపంలో కళ్ళు తెరవకుండా, పాలు తాగకుండా, ఏడవకుండా అలాగే ఉండిపోయారు. ఆ విషయం మనకు అర్థం కాలేదు. అయితే ఈ విషయాన్ని తెలుసుకున్న వాళ్ళందరూ కూడా తర్వాత దానికి శటకోపులని, శటార్ అని పేరు పెట్టడం జరిగింది. అయితే ఆ బాలుడు ఏంటి? కళ్ళు తెరవట్లేదు, పాలు తాగట్లేదు. ఏంటిది? ఒక మాంసం ముద్ద మాత్రమే ఉందని చెప్పేసి తల్లిదండ్రులు చాలా బాధపడ్డారు. ఉలకట్లేదు, పలకట్లేదు. అయ్యో ఎలా అని చెప్పేసి ఆలోచించారు. వారికి పురుటి కాలం ముగిసిన తర్వాత చాలా బాధతో ఆ బిడ్డని తీసుకువెళ్ళి ఆ ఊరు దేవాలయం దగ్గరికి వెళ్ళి స్వామి దగ్గర దర్శనం చేసుకుంటూ, స్వామి ఏమయ్యా, ఎన్ని పూజలు చేసాం, ఎన్ని నోములు చేసాం, ఇలాంటి మాంస బుద్ధున మాకు ఇచ్చేది అని చెప్పేసి బాధపడుతూ అలా చూస్తున్నప్పుడు ఆ స్వామి యొక్క నామం విన్నందుకేమో ఆ దర్శనం చూద్దామని చెప్పేసి కళ్ళు తెరిచాడబ్బా ఆ బాలుడు. తెలిసి ఆ తల్లిదండ్రుల చేతుల్లోంచి వెళ్ళి చిన్నగా ఆ దేవాలయం పక్కన ఉన్న పెద్ద చించెట్టు ఉంది, ఆ చింత చెట్టు త్వరలోకి వెళ్ళి బాలుడు ఉండిపోయాడు. ఎన్నాళ్ళు ఉన్నాడు తెలుసా? సుమారు 16 సంవత్సరాలు అలాగే లోపల ఉన్నాడు. లోపల ఉండి ఎలా ఉన్నాడు తెలుసా? అన్నం లేదు, అన్నం తినట్లేదు, నీళ్ళు తాగట్లేదు, స్నానం చేయట్లేదు, ఏమీ లేదు. నిరంతరం కూడా ఆయన లోపల స్వామివారి యొక్క నామాన్ని భుజిస్తున్నారు. మనకేంటి? కొంచెం తినాలి, తింటేనే మనం ఏదైనా చేయగలం. కానీ ఆయన అలా కాదు. ఆయన లోపల కూర్చొని ధారాపోషకంగా ఆ శ్రీమన్నారాయణ యొక్క నామాన్ని తింటూ ఉండేవాడు. అలా తింటూ ఉంటే ఎలా తిన్నాడు తెలుసు? ఎంత బాగా తిన్నాడు అనుకున్నారు? ఆయన తినటం వల్ల ఆ భగవంతుడి యొక్క దివ్య విగ్రహ మంగళ రూపాన్ని మొత్తాన్ని కూడా దర్శించి చాలా ఆనందించేవాడు. ఆ ఆనందంలో నిరంతరం ఉండేవాడు.
ఎంతో ఉంటూ ఈ బాహ్యమైన ప్రపంచంతో ఎటువంటి సంబంధం ఉండేది కాదు, కనీసం చూసేవాడు కూడా కాదు. ఈ విషయాన్ని అందరూ కూడా ఆ ఊరు వాళ్ళందరూ చూసేవాళ్ళు. ఏంటో ఒక వింత అని ఆశ్చర్యపోయేవాడు అనమాట. ఆ వింతను చూడడం కోసం ఆ చుట్టుపక్కల ఉన్నటువంటి మేధావులు కావచ్చు, పండితులు కావచ్చు, ఋషులు కావచ్చు, ఎందరో వచ్చి దర్శనం చేసుకుని పోయేవాళ్ళు. అలా వారే కాదు, అక్కడ మన దేశంలో ఉన్నటువంటి 108 దివ్యక్షేత్రాలు ఉన్నటువంటి అర్చామూర్తులు అందరూ కూడా ఆయన దగ్గరికి వచ్చేవాళ్ళు. ఎలా వచ్చేవారు? అర్చమూర్తులు ఒక్కలే కాదు, వారికి పరివారం మొత్తం కూడా వచ్చి ఆయన దగ్గర కూర్చొని, అయ్యా నువ్వు చాలా లోపల రమిస్తున్నావు కదా, చెంత ఆనందిస్తున్నావు కదా, అక్కడ మా యొక్క ఉత్సవ అవతారాన్ని ఒక్కసారి కీర్తించరాదు అని చెప్పేసి అడిగేవాళ్ళు. అలా అడిగినప్పుడు ఆయన వారి గురించి ఎంతో రమ్యంగా కీర్తించేవాళ్ళు. అలా కీర్తిస్తూ ఉంటే ఆల్వార్లందరూ, అక్కడ ఉన్నటువంటి స్వాములందరూ కూడా ఈయన మాల్వారు అనేవాళ్ళమాట. అలా అనడం వల్ల ఆయన నమ్మాల్వారుగా మారిపోయారు. అలా దివ్య దేశంలో ఉన్నటువంటి అర్చామూర్తులు అందరూ కూడా ఆయన దగ్గరకు వచ్చి కీర్తింపజేసుకున్నారు. అంతటి మహానుభావుడు ఈ నమ్మాల్వారు. ఈయన ఏం చేశాడు? 16 సంవత్సరాలు మొత్తం కూడా పద్మాసనంలో ధ్యానంలో ఉండి స్వామిని నిరంతరం ధ్యానం చేస్తూ ఉండేవారు. మరి అలా ధ్యానం చేస్తూ ఉంటే సరిపోతుందా? మరి ఆయన ఎటువంటి రమించాడు, అటువంటి అనుభూతులన్నీ బయటికి రావాలి కదా. ఆ బయటికి రావాలంటే ఏం చేయాలి? బయటికి తీసుకొచ్చేవాడు కావాలి. దానికోసమనేమో 16 సంవత్సరాల తర్వాత మధుర కవి అనే ఒక ఆల్వారు ఏం చేశారంటే ఉత్తర దేశ యాత్రకి వెళ్తున్న సమయంలో వాళ్ళకు ఒక మెరుపులాగా, ఒక నక్షత్రంలాగా కనిపించి ఆ నక్షత్రం కాస్త వీరి దగ్గరికి తీసుకొచ్చి గురువుగా చూపించింది అనమాట. అప్పుడు ఆయన అక్కడ ఉండి కొన్ని విషయాలు తెలుసుకొని ఆ గురువుకి తగినటువంటి సేవలు చేస్తూ ఆయనతో మాట్లాడుతూ, అంటే ఆయనలో ఉన్నటువంటి భావనలు ఏవైతే ఉన్నాయో అవన్నీ కూడా తెలుసుకుంటూ ఆయన మంచిగా రాసుకునేవాడు. అలా రాసుకొని మనందరికీ తెలియజేయాలి కదా, దానికోసం రాసుకున్నాడు. ఎలా రాసుకున్నాడు తెలుసా? ఆయన ఏం చేశాడు? హృదయంలో స్వాములందరినీ అనుభవపూర్వకంగా సేవించారు కదా. అలా సేవించి ఆయన మనసులోంచి తిరువిరుత్తం అనే 100 పాశురాలని, తిరువాలిరియం అనే 7 పాశురాలని, తర్వాత పెరియ తిరువందాది అనే 187 పాశురాలని, తిరువాయిమూలి అని చెప్పేసి 1102 పాశురాలని అత్యంత వైభవపేతంగా మనకు అందించారు. అవి అందించినటువంటి రచనలన్నీ కూడా ఈ మధుర కవి ఏం చేశారు? రాసుకున్నారు. అలా రాసుకోవడం వల్ల ఈరోజు మనకు అందాయి. అయితే ఇవన్నీ కూడా ఏంటంటే తమిళ దేశంలో వేదంతో సమానంగా మిగిలాయి. అంటే మనకున్నటువంటి ఋగ్వేదం కావచ్చు, సామవేదం కావచ్చు, ఏదైనా ఈ వేదాలన్నీ ఏవైతే ఉన్నాయో 4 వేదాలు, ఆ 4 వేదాలకి సమానంగా ఉన్నాయి. కాబట్టి వారిని ఏమన్నా తెలుసా? వేదం తమిళ్ సెయ్యత్ మారన్ అని పేరు పెట్టారు. అంటే తమిళంలో ఉన్న వేదాలకు సమానంగా చేసినటువంటి మారన్గా వీటిని అభివర్ణించారనమాట. ఆ అభివర్ణనలో ఇంకో ఏంటంటే మనకున్నటువంటి 108 దివ్యక్షేత్రాల్లో ఉన్నటువంటి స్వాములలో 34 మంది స్వాములకి వీరు మంగళాశాసనాలు చేశారు. అలా మంగళాశాసనాలు చేసి మనందరికీ ఒక మార్గసూచకంగా నిలిచారు. అలా నిలిచి తర్వాత ఏం చేశారు? 16 సంవత్సరాలు ఎప్పుడు కూడా ధ్యానంలో ఉన్నారు. మిగిలిన 16 సంవత్సరాలు బయటకు వచ్చేవారు. తర్వాత ఏం చేసేవారు? స్వామిని స్మరిస్తూ ఉండేవాళ్ళు. స్మరిస్తూ ఆయన యొక్క భావన తెలుసుకుంటూ మళ్ళీ లోపలికి అంతర్ధ్యానం అయిపోయేవాళ్ళు. అంటే అతి కొద్ది కాలం మాత్రమే ఈ బాహ్య ప్రపంచంతో సంబంధం పెట్టుకున్నారు. మిగతా కాలం మొత్తం కూడా స్వామి యొక్క సేవలో ఉండేవాళ్ళు. ఒకనొక సందర్భంలో ఆయన ఏం చేశారంటే ఆ భగవంతుని యొక్క దివ్య విగ్రహ స్వరూపాన్ని ఆయన ఆనందంగా మనకందరూ వర్ణిస్తూ ఏం చేశారు? ఆయన యొక్క పాదాల యొక్క సౌందర్యం వర్ణిద్దామని చెప్పేసి వర్ణిస్తూ ఏమనుకున్నా తెలుసా? అయ్యా ఇక నా వల్ల కావట్లేదు, ఈ బాహ్య ప్రపంచంలో నేను ఉండలేను, కాబట్టి నేను మీ దగ్గరికి వస్తాను స్వామి, నన్ను పరమపదాన్ని తీసుకువెళ్ళండి అని చెప్పేసి ఆయన ఒక ఆర్తితో కీర్తన చేశారు. ఆ కీర్తన చేస్తే సాక్షాత్ ఆ పరమాత్ముడు ఏం చేసేది తెలుసా? తన పరివారంతో గరుడ వాహనం మీద ఆయన దగ్గరికి వచ్చి ఆయన గరుడ వాహనం మీద వేంచేపు చేసుకుని వెళ్ళిపోయారు అనమాట పరమపదానికి వెళ్ళిపోయిన తర్వాత ఈ మధుర కవులు వీళ్ళంతా ఏం చేశారు? అయ్యో ఆల్వారు లేకపోతే మేము ఎలా ఉంటాం చాలా బాధపడ్డారు. అలా బాధపడి వారు ఏం చేశారు? వెళ్ళిన నమ్మాలవారు మళ్ళీ మన భూమి మీదకి వచ్చి ఏం చేశారు అనే విషయాల్ని మనం తర్వాత వీడియోలు తెలుసుకునే ప్రయత్నం చేద్దాం. జై శ్రీమన్నారాయణ. జై శ్రీమన్నారాయణ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అదేవిధంగా తర్వాతి ఆల్వార్ల యొక్క విశేషాలను తెలుసుకోవాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. జై శ్రీమన్నారాయణ. జై శ్రీమన్నారాయణ.